chapter 6. Sunергοῦντες δὲ καὶ παρακαλούμεν μὴ εἰς κῆνον τὴν χάριν τοῦ Θεοῦ δεξάσθαι ὑμᾶς. Λέγει γὰρ χαίρω δέκτῳ ἐπεκοῦσά σου καὶ ἐν ἡμέρᾳ σωτηρίας ἐβοήθησα σοι, ἰδοὺ νῦν καιρὸς εὐπρόσδεκτος, ἰδοὺ νῦν ἡμέρα σωτηρίας. Μηδεμίαν ἐν μηδένι διδόντες προσκοπήν, ἵνα μὴ μομήθῃ ἡ διακονία. Ἀλλ᾽ ἐν πάντι συνιστοῦντες ἑαυτοὺς ὡς Θεοῦ διακόνοι ἐν ὑπομονῇ, πόλει, ἐν θλίψεσιν, ἐν ἀνάγκαις, ἐν στεναχωρίαις, ἐν πλήγαις, ἐν φυλάκαις, ἐν ἀκαταστασίαις, ἐν κόποις, ἐν ἀγρυπνίαις, ἐν νηστείαις, ἐν ἁγνότητι, ἐν γνώσει, ἐν μακροθυμίᾳ, ἐν κριστότητι, ἐν πνεύματι ἁγίῳ, ἐν ἀγάπη ἀνυποκρίτῳ, ἐν λόγῳ ἀληθείας, ἐν δύναμι Θεοῦ, διὰ τῶν ὅπλων τῆς δικαιοσύνης τῶν δεξιῶν καὶ ἀριστερῶν, διὰ δόξης καὶ ἀτιμίας, διὰ δυσφημίας καὶ εὐφημίας, ὡς πλάνοι καὶ ἀλήθεις, ὡς ἀγνοούμενοι καὶ ἐπιγνωσκόμενοι, ὡς ἀποθνησκόντες καὶ ἰδοὺ ζῶμεν, ὡς παιδευόμενοι καὶ μὴ θανατούμενοι, ὡς λυπούμενοι, ἀεὶ δὲ χαίροντες, ὡς πτώχοι, πολλοὺς δὲ πλουτιζόντες, ὡς μηδὲν ἔχοντες καὶ πάντα κατέχοντες. Τὸ στόμα ἡμῶν ἀνιώγεν πρὸς ὑμᾶς, Κορίνθιοι, ἡ καρδία ἡμῶν πεπλατύνται. Οὐ στεναχωρεῖσθε ἐν ἡμῖν, στεναχωρεῖσθε δὲ ἐν τοῖς σπλάγχνοις ὑμῶν. Τὴν δὲ αὐτὴν ἀντιμισθίαν ὡς τέκνοις, λέγω, πλατυνθείτε καὶ ὑμεῖς. Μὴ γενέσθε ἑτεροζυγοῦντες ἀπίστοις, τίς γὰρ μετοχῇ δικαιοσύνῃ καὶ ἀνομίᾳ; Τίς δὲ κοινωνίᾳ φώτι πρὸς σκότος; Τίς δὲ συμφωνήσεις Χριστῷ πρὸς Βελιάρ, ἢ τίς μέρις πιστῷ μετὰ ἀπιστοῦ; Τίς δὲ συγκαταθέσεις ναῷ Θεοῦ μετὰ εἰδωλῶν; Ὑμεῖς γὰρ ναὸς Θεοῦ ἐστε ζῶντος, καθὼς εἶπεν ὁ Θεός, ὅτι ἐνοικήσω ἐν αὐτοῖς καὶ ἐμπεριπατήσω, καὶ ἔσομαι αὐτῶν Θεός, καὶ αὗτοι ἔσονται μοι λαός. Διὸ ἐξελθετε ἐκ μέσου αὐτῶν καὶ ἀφορισθείτε, λέγει Κύριος, καὶ ἀκαθάρτου μὴ ἁπτέσθε, καὶ ἐγὼ εἰσδέξομαι ὑμᾶς. Καὶ ἔσομαι ὑμῖν εἰς πατέρα, καὶ ὑμεῖς ἔσεσθε μοι εἰς υἱοὺς καὶ θυγατέρας, λέγει Κύριος Παντοκράτορ.